హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. రాధా గోవిందాలయం తరఫున అందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనం 16వ అధ్యాయం చెప్పుకోబోతున్నాము. దైవీ సంపత్ విభాగ యోగం. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాం మనం? ఏనో అధ్యాయంలో పురుషోత్తమ ప్రాప్తి యోగం. దీంట్లో ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయానగా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యస్య భారత. అనగుడు అంటే పాపరహితుడు. ఓ పాపరహితుడు అయినటువంటి అర్జున, భరత వంశం నీది, అంత గొప్ప వంశంలో పుట్టావు నువ్వు. వేద గ్రంథాలలో ఇది మిక్కిలి రహస్యమైన భాగం, చాలా రహస్యమైనటువంటి భాగం ఇది. ఈ భక్తి యోగం అన్నది ఎంతో ఎంతో అతి రహస్యమైన గుహ్యమైనటువంటి భాగం. దీని గురించి వేద గ్రంథాల్లో ఇది మిక్కిలి రహస్యమైనటువంటి భాగము. దాన్ని గురించి నేను ఇప్పుడు వెల్లడించాను. ఆ వేదాల్లో ఉన్న సారం మొత్తం కూడా తీసి నీకు ఇచ్చేస్తున్నా. ఇప్పుడు నేను ఆల్రెడీ ఇచ్చేసా. దీని అర్థం చేసుకున్నవాడు బుద్ధిమంతుడును, అతని ప్రయత్నాలు పరిపూర్ణ విజయాన్ని పొందుతాయి. ఎవరైతే అర్థం చేసుకుని ఆ వేదాల సారం ఏంటి, భగవంతుడు శ్రీకృష్ణ భగవానుడే. ఆ భగవంతుడిని కొలవడం ద్వారా మనము భగవత్ ప్రాప్తి కలుగుతుంది. జన్మ మృత్యు జరా వ్యాధి నుంచి బయటపడగలుగుతాము. అది ఆ వేదాల సారం ఎవరైతే గుర్తించి ఆ వేద సారాన్ని తెలుసుకోవడం ద్వారా, దాంట్లో ఉన్న రహస్యాన్ని తెలుసుకోవడం ద్వారా దాన్ని పొందగలుగుతారో, సంపూర్ణమైనటువంటి జ్ఞానాన్ని పొందగలుగుతారో, వాళ్ళు అతని ప్రయత్నాలు మొత్తం కూడా పరిపూర్ణతను పొందుతాయి అని చెప్పినాను నిన్నటి అధ్యాయంలో చెప్తున్నాను. హరే కృష్ణ. కదా, మళ్ళీ ఎందుకు పోయింది? ఇప్పుడు 16వ అధ్యాయం స్టార్ట్ చేసే ముందు మనం మంగళాచరణం చేసుకుంటాం. మంగళాచరణం చేసిన తర్వాత స్టార్ట్ చేస్తాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. सप्त कांचन गौरांगे राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपदाय कृष्णप्रेषाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. ఈ అధ్యాయంలో మనము
ఏం చెప్పుకోబోతున్నాం అంటే శాస్త్ర నియమాలని పాటించి యుద్ధం చేయని చెప్పి భగవంతుడు చెప్తున్నారు. ఫస్ట్ శ్లోకాలు, సెకండ్ శ్లోకాలు దైవీ సంపద గురించి చెప్పుకుంటాము. దైవీ సంపద పెంచుకో అని చెప్పిన భగవంతుడు చెప్తారు ఈ అధ్యాయంలో. శాస్త్ర నియమాలను అనుసరించి యుద్ధం చెయ్యి, అసుర స్వభావాన్ని విడిచిపెట్టు, ఆసురీ సంపద గురించి, దైవీ సంపద గురించి, నరకానికి 3 ద్వారాల గురించి, మళ్ళా శాస్త్రాన్ని ప్రమాణంగా స్వీకరించు అని కూడా భగవంతుడు చెప్తున్నారు. నిత్యం శాస్త్రబద్ధుడివై ఉండు, శాస్త్రాన్ని విడిచిపెట్టవాకు అని కూడా ఈ అధ్యాయంలో మనం చెప్పుకుంటాం. ఈ నరకానికి 3 ద్వారాలు ఏంటంటే కామము, లోభము, క్రోధము. ఈ 3 కూడా నరకానికి 3 ద్వారాలు అనే విషయాన్ని ఈ అధ్యాయంలో మనము చెప్పుకుంటాం. డివైన్ డెమోనిక్ అంటే దైవీ సంపద, ఆసురీ సంపద. ఈ దైవీ సంపద గురించి ఆల్రెడీ మనకి చెప్పారు. ఎన్నో అధ్యాయంలో చెప్పారు మనకి. అడగలు కూడా అడిగారు క్వశ్చన్ మీరు, నాకు ఇవి కావాలి, ఇవి పెట్టండి మాతాజీ అని కూడా అడిగారు. ఎన్నో అధ్యాయంలో చెప్పారు, చెప్పండి దైవీ సంపద గురించి మనకి పూర్వం చెప్పారు. హరే కృష్ణ. మాతాజీ దైవీ సంపద ఏ అధ్యాయంలో చెప్పారు ప్రభుజీ? 12 కాదు ప్రభుజీ, 13th చాప్టర్లో చెప్పారు. అమానిత్వం, అదంబిత్వం కదా. అవును మాతాజీ. అమానిత్వం, అదంబిత్వం దాని గురించి ఎక్కడ చెప్పారు మనకి? ఏ అధ్యాయంలో చెప్పారు? 12th చాప్టర్ అనుకుంటాను మాతాజీ. 12th చాప్టర్ కాదు, 13th చాప్టర్లో చెప్పారు అమానిత్వం, అదంబిత్వం. శ్లోకాస్ మీరు అడిగారు దాని గురించి, నాకు కావాలి అని చెప్పి నన్ను అడిగారు. నేను దీంట్లో పెట్టను కూడా పెట్టాను మీకు. 13th చాప్టర్లో మనం చెప్పుకున్నాం అమానిత్వం, అదంబిత్వం, అహింస, శాంతిరార్జవం, ఇవన్నీ కూడా ఉండాలి ప్రతి మనిషిలో అని చెప్పుకున్నాం. 13.8 నుంచి 12 వరకు. ఈ 12 మీకు గుర్తున్నట్టుంది, 12th చాప్టర్ అని చెప్తున్నారు. 12th శ్లోక, 8th శ్లోక నుంచి 12th శ్లోక వరకు 13వ చాప్టర్లో చెప్పుకున్నాం. అది భగవంతుడు చెప్పారు ఈ లక్షణాలన్నీ కూడా, ఈ దైవీ లక్షణాలు, వీటిని పెంపొందించుకో అని 13th చాప్టర్లో చెప్పారు ఆల్రెడీ. మళ్ళీ మనకి ఈ చాప్టర్లో కూడా రివైజ్ చేస్తున్నారు మనకి. ఇక్కడ ఏం చెప్తున్నారు? దైవీ సంపద విభాగ యోగం. ఓం శ్రీ పరమాత్మనే నమః. అథ షోడశోధ్యాయః దైవాసుర సంపద్ విభాగ యోగః. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధిః జ్ఞానయోగ వ్యవస్థితిః దానందమస్య యజ్ఞస్య స్వాధ్యాయస్తపాద్యవం. అక్కడేమో దైవీ సంపద అంటే ఏంటి అన్నది చెప్పారు. ఈ లక్షణాలు తెచ్చుకోవడం మంచిది నీకు, ఈ లక్షణాలు దైవీ లక్షణాలు అని చెప్పిన అనేది మనకి 13వ అధ్యాయంలో చెప్పారు. ఆ లక్షణాలు ఎవరెవరికి ఉంటాయిట? అభయం, భయరాహిత్యం, సత్వ సంశుద్ధి, జ్ఞానయోగ వ్యవస్థితి. అభయం ఒకటి, సత్వ సంశుద్ధి ఒకటి, జ్ఞానయోగ వ్యవస్థితి. వాళ్ళకి కంపల్సరీ అవి ఉంటాయి అన్నమాట ఆ లక్షణాలు. సన్యాసుల లక్షణాలు, సన్యాసులకు తప్పకుండా వాళ్ళు ఏంటంటే అన్ని వైరాగ్యం పొంది ఉంటారు, పూర్తిగా వాళ్ళు సత్వగుణంలో ఉంటారు, వాళ్ళకి లక్షణాలు కలిగి ఉంటారనమాట. అంటే వాళ్ళని మనం కూడా ఫాలో అవ్వాలి. వాళ్ళకి మంచి మంచి లక్షణాలు, దైవీ లక్షణాలు ఉంటాయి కాబట్టి అవి మనం తెలుసుకొని వాళ్ళ లక్షణాలు వాళ్ళు ఎలా చేస్తున్నారనేది చూసి దాని ప్రకారంగా మనం ఫాలో అవ్వాలి వాళ్ళని. అది అభయం, భయరాహిత్యం అన్నమాట. భయరాహిత్యం ఎప్పుడు వస్తుంది మనకి? మనకంటూ ఇప్పుడు ఒక పడవలో వెళ్తూ ఉంటాం, పడవ మునిగిపోతుందేమోననే భయం వస్తుంది. ఆ భయం వచ్చినప్పుడు భయరాహిత్యం ఎప్పుడు వస్తుంది మనకి? ఆ తెప్పలోకి నీళ్ళేమీ రావట్లేదు కాబట్టి మునగదు, మనం అన్నీ కట్టుకొని ఉన్నాము, మునగం మనము
ఫుల్ రక్షణలో ఉన్నాం అనేటువంటి ఇది ఉన్నప్పుడు మనకి భయరాహిత్యం వస్తుంది. ఆ రక్షణ ఏంటి? భగవంతుడు. ఆ భగవంతుడిని గుర్తించుంటారు వాళ్ళు సన్యాసులు. వాళ్ళు ఇంకేం పట్టించుకోరు అనమాట. చేసుకుంటూ వెళ్ళిపోతూనే ఉంటారు వాళ్ళు సత్వగుణంలో ఉండి. భగవంతుడిని శ్రద్ధతో వాళ్ళు దృఢ విశ్వాసం వచ్చేస్తుంది వాళ్ళకి. ఆ విశ్వాసంతో భగవంతుడిని సేవిస్తూ ఉంటారు. అప్పుడు భయరాహిత్యం వాళ్ళకి. ఈ ఏంటంటే జన్మ మృత్యు జరా వ్యాధి వీటి గురించి భయం ఉంటుంది ప్రతి మానవుడికి కూడా. జన్మం ఒక భయము, మృత్యు ఒక భయం, జర వ్యాధులు, ముసలితనం, జర వ్యాధి. వ్యాధులు అంటే రోగాలు. ముసలితనం మీద, రోగాల మీద, వీటన్నిటి మీద కూడా భయం ఉంటుంది మనకి. మన కరోనా వచ్చింది, కరోనా వస్తే భయపడిపోయినాం కదా. మన విమానం ప్రమాదం జరిగింది, ఏరోప్లేన్, భయపడుతున్నారు. అమ్మ విమానం ఎక్కాలంటేనే ఎట్లా ఎక్కాలరా నాయన, ఎక్కితే మళ్ళీ పడిపోతే మనం ఉండమే అనే భయం వస్తున్నది జనాలకి. ఆ భయరాహిత్యం ఎప్పుడు వస్తుంది మనకి? భగవంతుని నమ్ముకున్నప్పుడు వస్తుంది భయరాహిత్యం. ఆ సత్యాన్ని నమ్ముకున్నప్పుడు భయరాహిత్యం వస్తుంది. సత్వ సంశుద్ధి. సత్వ సంశుద్ధి అంటే మనస్సును రజోతమో గుణాలు లేకుండా సత్వగుణంలో ఉంచుకోవాలి. ఎప్పుడు సత్వగుణంలోనే ఉండాలన్నమాట. ఆ సత్వగుణం అంటే ఇప్పుడు మనకి గురువులు చెప్పింది మంచి విషయాలు ఏదన్నా సరే అర్థం అవ్వాలంటే పూర్తిగా మనకి సత్వగుణంలోనే ఉంటేనే అర్థమవుతుంది. రజోగుణంలో ఉన్నాం అనుకోండి, వాళ్ళు చెప్పేది కూడా మనకి రజోగుణం వైపు లాగేస్తూ ఉంటుంది. మన ఆలోచనలు అటువైపు లాగుతాయి అన్నమాట. తమో గుణం అయితే అసలు అర్థమే కాదు చెప్పింది. మనం ఇక్కడ ఉంటాం, మన మనసు ఎక్కడో ఉంటుంది, వినం మనం. అట్లా సత్వ సంశుద్ధి. సత్వ సంశుద్ధి అంటే మనస్సును రజోతమో గుణాలు లేకుండా సత్వంలో ఉంచుకోవటం. సత్వగుణంలో ఎప్పుడు సత్వగుణంలో ఉండేందుకు ప్రయత్నం చేయాలి మనం. హరే కృష్ణ. అప్పుడు మనకి అర్థమవుతుంది అన్నమాట, శాస్త్రం అర్థమవుతుంది మనకి. శ్రద్ధ దృఢ సత్వగుణం అభివృద్ధి అయినప్పుడు ఏమవుతుంది మనకి? మన అంతఃకల్మషాలన్నీ తొలగిపోతాయి. తొలగిపోయి ఆ ఆత్మ అవిద్యతో నిండి ఉంటుంది. అవిద్య మొత్తం కూడా తొలగిపోతుంది, విద్యతో ఆవృతం అవుతుంది. ఆత్మ విద్యతో ఆవృతమైనప్పుడు ఏం జరుగుతుంది? మనకి దృఢ విశ్వాసం, శ్రద్ధ ఏర్పడుతుంది. దృఢ విశ్వాసం, శ్రద్ధ ఏర్పడ్డప్పుడు ఆ శాస్త్రం అనేది అర్థమవుతుంది. వాళ్ళు చెప్పింది మనం వెళ్తాం, గురువు దగ్గర చేరతాం. చేరినా కూడా మనం రజోగుణంలో తమో గుణంలో ఉన్నప్పుడు ఆయన చెప్పింది మనకు అర్థం కాదు, మనకి దుఃఖం వస్తూ ఉంటుంది. వాళ్ళు చెప్పేది మనం పట్టించుకోం. అదనమాట సత్వ సంశుద్ధి అంటే. జ్ఞానయోగం వ్యవస్థితి. మనలో ఉన్నటువంటి ఆధ్యాత్మిక జ్ఞానానికి సంబంధించిన పద్ధతుల్ని తెలుసుకొని ఉండటం జ్ఞానయోగ వ్యవస్థితి. అన్ని మనం ఎలా పూజ చేయాలి? శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం ఎలా చేయాలి అవన్నీ కూడా మనకి తెలుస్తాయి. అవి ఎప్పుడు తెలుస్తాయి? ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి, ఇవన్నీ కూడా మనం తెలుసుకోగలుగుతాము. ఆ శరీరంతో ఏమేం చేయాలి మనము పనులు, శరీరాన్ని ఏ విధంగా ఉపయోగించుకోవాలి అనేది కూడా మనకి తెలుస్తుంది అనమాట. దానం దమశ్చ యజ్ఞశ్చ. ఇప్పుడు ఈ మూడు, అభయము, సత్వ సంశుద్ధి, జ్ఞానయోగ వ్యవస్థితి, ఈ మూడు కూడా సన్యాసి యొక్క లక్షణాలు. అంటే ఆ సన్యాసులకి కంపల్సరీగా ఉండాలన్నమాట. తర్వాత గృహస్థులు దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం. దానము, దమము, యజ్ఞము, ఇవి మూడు కూడా గృహస్థుల లక్షణాలు, గృహస్థులకు ఉండాల్సినవి అన్నమాట. అంటే జ్ఞానయోగ వ్యవస్థితిలో వీళ్ళు భిక్షాటన కూడా చేస్తూ ఉంటారు. వాళ్ళు అసలు దేని గురించి వాళ్ళు పట్టించుకోకుండా ధ్యానం భగవంతుడి మీదే పెట్టి, సుఖమహాముని ఆయన ఏం చేసేవాళ్ళు, వెళ్ళిపోతూ ఉండేవాళ్ళు.
వెళ్ళిపోతూ వెళ్ళిపోతూ ఎక్కడన్నా ఒక ఇంటి దగ్గర ఆగితే ఆ ఇంటి దగ్గర వాళ్ళు పాలు పితికినంతసేపు ఆగి ఆ పాలు తీసుకుని ఆ పాలు మాత్రమే ఆ రోజు ఆహారం ఆయనకి. ఆ జ్ఞానం తన దగ్గర ఉన్నటువంటి జ్ఞానాన్ని వాళ్ళకి అందజేసి వెళ్ళిపోతూ ఉండేవాళ్ళు అనమాట. గృహస్థులేంటి? దానం అంటే ధర్మ మార్గంలో సంపాదించిన ధనధాన్యాదులను ఆధ్యాత్మిక సంస్థలకు, వ్యక్తులకు కృష్ణ చైతన్య అభివృద్ధికి ఖర్చు చేయవలేను. భగవద్భగ భగవదర్పితంగా సమర్పించాలి. మేము డొనేట్ చేసామండి. గ్రేట్. నేను డొనేట్ చేశాను. నేను సంపాదించింది డొనేట్ చేశాను. ఇది తక్కువ. ఆ భగవంతుడికి సమర్పించుకుంటున్నాం మనం. భగవంతుడికి మొత్తం కూడా అంతా ఆయనదే ఉన్నది మొత్తం కూడా. ఆయన ఇచ్చిన దానికి ట్రస్టీలం మనం. ఆ ఇచ్చిన దాన్ని మనం సంరక్షించాలి. మన ఇంద్రియ తృప్తి కోసం ఎక్కువగా వాడుకోకూడదు. భగవంతుడికి అర్పించేసేయాలి దాన్ని. సింపుల్గా కొంత జీవితానికి కొంత ఖర్చు పెట్టుకొని వీలైనంత ఎక్కువగా భగవంతుడికి సమర్పించేందుకు ప్రయత్నం చేయాలి. అది దానం. తర్వాత దమం. దమం అంటే ఏంటి? ఇంద్రియ నిగ్రహం. ఇంద్రియాలన్నీ కూడా కంట్రోల్ చేసుకోవాలి దమం. ఎప్పుడు ఈ గృహస్థులకి ఇంద్రియాల నిగ్రహాల్లో ఉండవు. వాళ్ళకి ఎంతసేపటికి కూడా సంపాదన మీద పోతూ ఉంటుంది. సంపాదించాలి, ఎక్కువ సంపాదించాలి, నా బిడ్డలకి దాచిపెట్టాలి, ఇది ఎక్కువగా ఉంటుంది. మైథనం మీద ఎక్కువగా ఉంటుంది గృహస్థులకి. ఇవన్నీ కూడా తగ్గించుకోవాలన్నమాట. దమం అంటే ఇంద్రియ నిగ్రహం. రుచి, నాలిక టేస్ట్ అడుగుతూ ఉంటుంది. రకరకాలు చేసుకొని వీటికే టైం అంతా ఎక్కువగా వెచ్చిస్తూ ఉంటాం అనమాట. ఏదన్నా వినాలి అంటే చెవులు ఏం చేస్తాయి? ఏదో ఒక మ్యూజిక్ పెట్టుకుంటారు, డ్యాన్సులు ఎగురుతూ ఉంటారు. ఆ చెవులు కూడా మనకి కలుషితం చేసేసుకుంటాం. ఆ కృష్ణనామాన్ని వినడం కోసంగా భగవంతుడు ఇచ్చినటువంటి ఈ చెవులని మనం అనవసరమైన విషయాలు వినడానికి, అనవసరమైనవన్నీ చూడటానికి కళ్ళని, ఇట్లా ఇంద్రియాలన్నీ కూడా మనం తప్పుగా ఉపయోగిస్తూ ఉంటాం. వాటిని అన్నిటినీ కంట్రోల్ చేసుకోవాలి. ఇంద్రియ నిగ్రహాన్ని కలిగి ఉండాలి. దమం అంటే ఇంద్రియ నిగ్రహంతో ఉండి గృహస్థులు కూడా నిగ్రహంగా ఉండాలి. నియమంగా అసలు మెయిన్ ఆ నియమాలు అనుసరించి సంతాన ప్రాప్తి. మైథున క్రియ కూడా మనము ఎప్పుడు ఎలా చేయాలి ఏంటి ధర్మశాస్త్రం చెప్తుంది. దాని ప్రకారమే చేయాలి. మన ప్రకారంగా నడుచుకోవాలి. అది గృహస్థు లక్షణం అన్నమాట. అంటే మనం ఏ విధంగా అయితే ఉన్నామో మన పిల్లలు కూడా అదే విధంగా వస్తారు. మనకు పుట్టే పిల్లలు కూడా మనం దేని మీద అయితే ఇంట్రెస్ట్ చూపిస్తున్నామో ఆ చూపించిన ఇది బిడ్డ మీద కూడా పడుతుంది. పడి అలాగే వస్తారు వాళ్ళు. కొన్నేమో బై జీన్స్ వస్తాయి లక్షణాలు. అవి కాకుండా మనం చూపించే ఇంట్రెస్ట్ కూడా వస్తుంది మన పిల్లల మీద. అది యజ్ఞం. యజ్ఞం అంటే సంకీర్తన యజ్ఞం. అంటే దమం అంటే ఇంద్రియాలని నిగ్రహించుకోవటం. మనస్సును నిగ్రహించుకోవాలి, ఇంద్రియాలు నిగ్రహించుకోవాలి, సత్వగుణంలో ఉండాలి. ఇవన్నీ కూడా గృహస్థులు ఆచరించాల్సినవి అనమాట. దానం చేస్తూ ఉండాలి. యజ్ఞం. యజ్ఞం అంటే సంకీర్తన యజ్ఞం. సంకీర్తన యజ్ఞం అంటే అందరినీ పిలిచి ప్రసాదం ఇవ్వాలి. అందరినీ సాధు సంఘాన్ని ఏర్పాటు చేసుకొని అందరికీ ప్రసాదం పంచటం, ప్రసాద వితరణ. లేదు మన ఇంట్లో చేసుకోలేకపోయినాం, మనం చక్కగా భగవంతుడి టెంపుల్స్ ఉంటాయి, ఆ టెంపుల్స్లో వెళ్ళి మనము ప్రసాద వితరణ చేయొచ్చు. యజ్ఞం అంటే ఏంటంటే మన గృహస్థుగా చేసేటువంటి ధర్మం ప్రకారంగా చేసేటువంటి ఇవన్నీ కూడా యజ్ఞం కిందకే వస్తాయి. వివాహం చేసుకోవటం వివాహ యజ్ఞం, సంతానాన్ని కంటం, ఇవన్నీ కూడా యజ్ఞం కిందకే వస్తాయి. వాళ్ళు చేసేది ధర్మం ప్రకారంగా చేయాలి ప్రతిదీ కూడా. తర్వాత స్వాధ్యాయ తప ఆర్జవం. స్వాధ్యాయం
స్వాధ్యాయం అంటే వేదాధ్యయనం చేస్తూ ఉంటారు. వేదాధ్యయనం, వేద పారాయణం చేస్తూ ఎవరు? బ్రహ్మచారులు. బ్రహ్మచారులు అంటే ఆ చిన్న వయసులోనే వాళ్ళకి ఉపనయనం చేసి వాళ్ళని గురువు దగ్గర పెడతారు. ఒక గురువు పాఠశాలలో, గురుకులంలో పెట్టినప్పుడు వాళ్ళు వేదం అదంతా కూడా వాళ్ళకి అభ్యాసం చేయిస్తారు. ఇప్పుడు మనం వేదం చదవలేం, మన పిల్లల చేత వేదం చదివించలేనప్పుడు ఏం చేయాలి? భగవద్గీత క్లాసుల్లో చేర్పించి వాళ్ళు భగవద్గీత నేర్చుకోవాలి. వాళ్ళు భగవద్గీతలో శ్లోకాలన్నీ అర్థాలు అన్నిటికీ చిన్న చిన్న స్టోరీస్ చెప్తూ చక్కగా వాళ్ళకి అర్థమయ్యే విధంగా చెప్తారు. కాబట్టి ఆ బ్రహ్మచారి వేదాధ్యయనం చేస్తూ ఉండాలి, వేద పారాయణ చేస్తూ ఉండాలి. శారీరక, మానసిక, వాచక తపస్సు ఆచరించాలి. శరీరంతో చేసే తపస్సు, వాక్కుతో చేసే తపస్సు, తర్వాత మనస్సు చేసే తపస్సు. శరీర, మానసిక, వాచక తపస్సును ఆచరించాలి తప్పకుండా. అవి స్వాధ్యాయం అన్నమాట. తప ఆర్జవం, తపస్సు కిందకి కూడా శారీరక, మానసిక, వాచక. శరీరంతో చేసే తపస్సు చేయాలి, మనస్సు చేసే తపస్సు చేయాలి, తర్వాత వాచక తపస్సు చేయాలి. శరీరం శుచిగా ఉండటము, ఇవన్నీ కూడా. తర్వాత మనసు శుభ్రంగా, అంత కల్మషం లేకుండా చూసుకోవాలి. వాక్కు, అనవసరమైన మాటలన్నీ మాట్లాడటం, తిట్టటం, ఇవన్నీ కూడా వాచక తపస్సు. నాలిక శుభ్రంగా ఉంచుకోవాలి. అనవసరమైన ఆహారాన్ని స్వీకరించకూడదు. సత్వగుణంలో సాత్విక ఆహారం తీసుకుంటూ సాత్వికమైనటువంటి ఆలోచనలు చెట్టుగా చేసుకుంటూ ఉండాలి మనం. అది శారీరక, మానసిక, వాచక తపస్సు. ఇప్పుడు బాగా కాస్ట్లీ వస్తువులు కావాలి, కాస్ట్లీ బెడ్స్ కావాలి, కాస్ట్లీవి అన్నీ. సరళంగా జీవించాలన్నమాట తపార్జవం అంటే. తపస్సు అది కూడా సరళంగా జీవించడం కూడా తపస్సు కిందకే వస్తుంది. మనం చేసుకుంటే జపయజ్ఞం కూడా తపస్సు కిందకే వస్తుంది. ఇవన్నీ కూడా ఒక బ్రహ్మచారి ఆచరించాల్సినవి. బ్రహ్మచారి అంటే మనం బ్రహ్మచారి ఆ చిన్న వయసు నుంచి ఒక్కొక్కటే మనం ఆ వాట్లల్లో స్థిరమైతూ వస్తే గనక అవన్నీ మనకి ఒక ఏజ్ వచ్చేటప్పటికి పూర్తిగా మనకి దాంట్లో ఉండిపోతాం, సత్వగుణంలో ఉండిపోతాం అనమాట. ఆ దైవీ లక్షణాలు చెప్తున్నారు. ఆ లక్షణాలన్నీ కూడా ప్రతి మనిషికి ఉండాలి. స్వాధ్యాయం అంటే పుణ్యక్షేత్రాలకు వెళ్ళి తమ జీవనం పరిపూర్ణం చేసుకుని భార్య సేవకురాలిగా తీసుకుని వానప్రస్థానికి వెళ్ళిపోవాలి. స్వాధ్యాయం అంటే వానప్రస్థానికి వెళ్ళినప్పుడు భార్యను తోడుగా తీసుకుని వెళ్ళాలి, పుణ్యక్షేత్రాలు తిరగాలి. పుణ్యక్షేత్రాలు అంటే ఏంటంటే మనం వెళ్ళటం, స్నానం చేయటం, ఆ నదిలో స్నానం చేయటం, యాత్రా దర్శనం, టెంపుల్స్ చూడడం, వచ్చేయటం కాదు. మనం వెళ్ళిన చోట మనకి సాధువులు ఉంటారు, వాళ్ళు చెప్పింది శాస్త్రాన్ని విని ఆకలింపు చేసుకోవాలి. ఆ సాధువు ఎక్కడైతే ఉంటాడో అదే పుణ్యక్షేత్రం అయిపోతుందన్నమాట. ఆ సాధువు ద్వారా ఆ చెప్పింది వినాలి మనం, శాస్త్రాన్ని. అది పుణ్యక్షేత్రాల దర్శనం అంటే. ఆ విధంగా చేయాలి స్వాధ్యాయ. ఇప్పుడు తపస్సు అంటే శారీరక, మానసిక, వాచక తపస్సు అని చెప్పేశాను, పురోగతి సాధించటం. ఆర్జవం అంటే సరళత్వం అనమాట, సింపుల్గా జీవించటం ఆర్జవం అంటే. ఈ శ్లోకంలో 12 తెలియజేశారనమాట బ్రాహ్మణ లక్షణాల గురించి భగవంతుడు. ఆశ్రీ గుణాలు అంటే ఇప్పుడు దీంట్లో మనకి ఈ మూడిట్లో 12 లక్షణాలని తెలియజేశారు 3 శ్లోకాల్లో మనకి. తేజ, క్షమా, ధృతి, శౌచం, అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత.
తేజః తేజస్సు, క్షమ క్షమించటం, ధృతి ధైర్యం కలిగి ఉండటం, శౌచ్యం శుభ్రంగా ఉండటం, అద్రోహ అసూయ లేకుండా ఉండటం, నా అతిమానత గౌరవం లేకుండా కోరుకోకుండా ఉండటం. నాకు వాడు గౌరవించలేదే, నన్ను చూసి వెళ్ళిపోయాడు వాడు, నన్ను మాతో మాట్లాడించలేదు, పలకరించలేదు, నాకు నమస్కారం చేయలేదు, ఇవన్నీ కూడా. భవంతి భవంతి అంటే అవుతున్నవి. సంపదం గుణ సంపద అనమాట ఇదంతా కూడా. దైవీ గుణాలు సంపద ఇదంతా కూడా దివ్య ప్రకృతికి సంబంధించింది ఇది. కాబట్టి అభిజాతస్య ఇవన్నీ ఉన్నటువంటి అభిజాత అంటే కలిగి ఉండటం, ఈ లక్షణాలన్నీ కలిగి ఉన్న ఓ భరతవంశీయుడ ఇటువంటి లక్షణాలన్నీ కూడా కలిగి ఉంటే అవి దైవీ గుణాలు అని చెప్పినని ఇక్కడ చెప్పారు మనకి. ఇప్పుడు ఆశ్రీ గుణాలు. ఆశ్రీ గుణాలు ఏంటి చూద్దాం. నాలుగో శ్లోకంలో ఆశ్రీ గుణాల గురించి 16.1 నుంచి 3 వరకు దైవీ లక్షణాలు. ఇప్పుడు ఆశ్రీ లక్షణాలు ఇవి. ఆశ్రీ లక్షణాలు ఏంటి? దంభో దర్భో అభిమానశ్చ క్రోధః పారుష్యమేవ చ అజ్ఞానం చాభిచాదస్య పార్థ సంపదమాసురీం. దంభో దర్భో అభిమానస్య. దంభం అంటే గర్వం కలిగి ఉండటం. దంభం అంటే దర్పాన్ని కలిగి ఉండటం. దర్పం అంటే పొగరు. అభిమానంచ అహంకారం. నన్ను మించిన వాడు లేడు, నేను చాలా బలవంతుడిని, నన్ను ఎవ్వడేం చేయలేడు. హిరణ్యకశిపుడు నన్ను ఎవ్వడేం చేయలేడు, నేను అన్నింటిలో మృత్యువు రాకుండా నేను తపస్సు చేసి ఇది పొందున్నాను, వరాన్ని పొందున్నాను అనుకున్నాడు. ఆ దర్పంతో ఉన్నాడు, గర్వంతో దంభంతో. భగవంతుడు ఏం చేశారు? ఆయన దేన్ని అయితే కోరుకున్నాడో అది కాని రూపంలో వచ్చారు. సగం నరుడు సగం సింహం. అమ్మో ఇదేమిటిది, ఈ రూపాన్ని నేను చూడలేదు ఎప్పుడు, నేను కోరుకున్న వాటిల్లో ఇది లేదు. తెలిసిపోయింది ఆయనకి, అయిపోతున్నా నేనని చెప్పి. అట్లా దర్పాన్ని కలిగి ఉంటారు, దంభం కలిగి ఉంటారు. క్రోధ పారుష్యమేవచ. క్రోధ కోపం, విపరీతమైన క్రోధం ఉంటుంది. పారుష్యం ఏవచ పరుషత్వం, పరుషమైన మాటలు మాట్లాడుతూ ఉంటారనమాట. దుర్యోధనుడు విదురుడు వచ్చి యుద్ధం చేయొద్దురా నాయన అంటే విదురుడిని ఏమన్నాడు? పొరపో హరే కృష్ణ. అందరూ మ్యూట్ లో ఉండండి దయచేసి. హరే కృష్ణ, అందరు మ్యూట్ లో ఉండండి. మాతాజీ గంగాధర్ మాతాజీ మ్యూట్ చేసుకోండి. హరే కృష్ణ మ్యూట్. అందరికీ డిస్టర్బ్ అవుతుంది మీరు మాట్లాడితే, దయచేసి మాట్లాడకండి, లేట్ అవుతుంది క్లాస్ కూడా. నేను చెప్తూ మధ్యలో వదిలేస్తే సగం వదిలేస్తా, అయిపోతుంది. దురహంకారం, పొగరు, దురహంకారం, క్రోధం, మొరటుతనం మరియు అజ్ఞానం అనేవి ఆశ్రీ స్వభావం గల వారి లక్షణాలు. ఈ ఆశ్రీ స్వభావంతోనే ఈయనెవరు నన్ను మించిన వాడు లేడనుకున్నాడు ఈ కాళీయుడు నన్ను మించిన వాడు లేడనుకుని ఆ మడుగులో వచ్చి ఉన్నాడు. అక్కడ ఆ మడుగులో ఉండి ఆ చుట్టుపక్కల ఎవరు అది మంచినీళ్ళు తాగేటువంటి ఇది అనమాట, చెరువు. అక్కడ ఉండేటప్పటికీ అసలు ఆయన వదిలేటువంటి ఆ విషపు గాలుల మూలంగా పైన పక్షి ఎగిరినా కూడా చచ్చి పడిపోతున్నదిట కింద. అందుకని పక్షులు కూడా ఛాయలకు కూడా వెళ్ళవు. అట్లాంటి ఇదనమాట. ఇంకప్పుడు కృష్ణ భగవానుడు వెళ్ళి ఆ చెట్టు మీద నుంచి దూకారు అనమాట ఆయన మీదకి.
ఎవరో నా మడుగులోకి వచ్చారనగానే వెంటనే వచ్చేసాడు బయటికి కాళీయుడు. ఎవడ్రా వాడు నా మడుగులోకి వచ్చింది అంత ధైర్యంగా అని. ఆయన పడగల మీద దూకి పూర్తిగా నృత్యం చేశారు. ఇద్దరికి బాగా యుద్ధం జరిగింది. యుద్ధం జరిగి ఆ పడగల మీద తొక్కి తొక్కి నృత్యం చేసి ఆయనలో ఉన్నటువంటి విషాన్ని మొత్తం కక్కించేశాడు. కక్కించేసి ఇంక పూర్తిగా ఇంక చనిపోతాడు అన్న పరిస్థితికి వచ్చేసాడు కాళీయుడు. అప్పుడు భార్యలు వచ్చి ప్రార్థిస్తారు కృష్ణ భగవానుణ్ణి చంపొద్దని చెప్పి. అప్పుడు ఆయన క్షమించి వదిలేస్తాడు కాళీయుడిని. ఎట్లా? మడుగు వదిలిపెట్టి వెళ్ళిపోమ్మంటాడు వాళ్ళని. మేము వెళ్ళిపోతాం ఇక్కడి నుంచి అందరము, ఇక్కడ మేము ఉండము, మమ్మల్ని వదిలిపెట్టమని చెప్పి నన్ను ప్రార్థిస్తే అప్పుడు కృష్ణ భగవానుడు సరే అని వదిలేసిన తర్వాత ఆ మణులు మాణిక్యాలు అవన్నీ కూడా తీసుకొచ్చి ఆయనకి సమర్పించుకొని శరణాగతి వేడుకొని వాళ్ళ ఆ ప్రదేశాన్ని వీడి వెళ్ళిపోతారు. ఎందుకు? ఆయన వరం ఇస్తారనమాట కాళీయుడికి. మిమ్మల్ని గరుత్మంతుడు ఏం చెయ్యడు, వెళ్ళిపోండి మీరు ఇక్కడి నుంచి. మీరు వెళ్తున్నందువల్ల మీకు వెళ్ళేటప్పుడు కూడా గరుత్మంతుడు మిమ్మల్ని ఏం చేయడు. ఎట్లా? గరుత్మంతుడికి ఎట్లా తెలుస్తుంది? ఆ పాదాలతో నృత్యం చేసినందువల్ల ఆ పాదాలు పడ్డాయిట వాళ్ళ మీద, తల మీదంతా కాళీయుడికి. ఆ పాదాలు పడ్డందువల్ల ఎవ్వరు కూడా ఆ గరుత్మంతుడు వాళ్ళని వదిలేస్తాడనమాట. అట్లా వెళ్ళిపోతారు, వాళ్ళ మడుగు వదిలిపెట్టి వెళ్ళిపోతారు. దురహంకారంతో గర్వము, దర్పము, డంబము, ఇవన్నీ క్రోధము, ఇవన్నీ కూడా ఆసురీ లక్షణాలు. అజ్ఞానం, ఇగ్నరెన్స్, పొగరు, ఇవన్నీ కూడా దుర్యోధనుడికి ఉన్నాయి. నన్ను మించిన వాడు లేడు, నేను మొత్తం ఈ సామ్రాజ్యానికి చక్రవర్తిని, నేనేం చేసినా అడిగేవాడు లేడు అనేటువంటి పొగరు అనమాట. వాచే శుద్ధి లేదు, మాట శుద్ధి లేనందువల్ల ఆ విదురుణ్ణి దూషిస్తాడు. వీడిని తీసుకెళ్ళిపోయి తన్ని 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 మన రాజ్యం మొత్తం పొలిమేర్ల వరకు తరిమేసేయండి అని చెప్తాడు. ఆయన ఎవరు? అంత గొప్ప విదురుణ్ణి. ఆయన ఏమవుతాడు? ఈయనకి పిన్నాయన అవుతాడు, పినతండ్రి. ఆయన తరివేయమని చెప్తాడు. కొట్టి కొట్టి తరవమంటాడు. అంటే ఆ నాలిక, గర్వం, దంభం, దర్పం, ఆసురీ లక్షణాలు, ఎదుటి వాళ్ళని మోసం చేయటం, పరుషమైన మాటలు మాట్లాడటం. ఆ ద్రౌపదిని వచ్చి తొడ మీద కూర్చోమని చెప్పి అంటాడు. ఆ తొడలు విరక్కొడతాడు అందుకే ఆ భీముడు ప్రతిజ్ఞ చేసి. గర్వం, ఇవన్నీ కూడా బుద్ధి లేకుండా చేసేటువంటి లక్షణాలు. బుద్ధి ఎవరికి ఉండదు? అసురులకి. రజోగుణం, తమో గుణంతో ఉన్నటువంటి అసురులకి బుద్ధి ఉండదు. ధర్మం యొక్క 4 స్తంభాలు ఇవేంటంటే దయాభావం, మెర్సీ, అహింస. హింస చేయకుండా ఉండాలన్నమాట. హింస చేయకుండా ఉండటము, సత్యాన్ని పలకాలంటే ఈ జూదం ఆడకూడదు. ఈ జూదం ఆడితే అబద్ధం ఆడుతూ ఉంటారు వాళ్ళు, జూదం ఆడేవాళ్ళు. నిజాయితీ ఉండదు వాళ్ళకి. నిరాడంబరత అంటే సింపుల్గా భోంచేస్తూ సింపుల్గా ఉండే వాళ్ళకి తాగుడు, మద్యము, మళ్ళానేమో ఇవన్నీ కూడా ఉండవు అనమాట లక్షణాలు. ఇంటాక్సికేషన్. నిరాడంబరంగా ఉండాలి. తర్వాత ఇక్కడ శుచిత్వం, శుభ్రత అనేది ఒక ధర్మం ప్రకారంగా వాళ్ళు ఒక భార్యని వివాహం చేసుకుని ఒక ఆడపిల్లని ఆమెతోనే జీవితం గడపాలి. లేకుండా వ్యభిచారం అవన్నీ కూడా చేయటాన్ని శుచిత్వం ఉండదు వాళ్ళకి. శుచిత్వం లేని వాళ్ళు అటువంటి పనులన్నీ కూడా చేస్తారు. శుభ్రత ఉండదు వాళ్ళకి. క్లీన్లీనెస్. ఈ 4 కూడా ధర్మానికి 4 స్తంభాలు అన్నమాట. అంటే ఇవి ఉండాలి. ఉండాలి? హింస చేయకూడదు, గ్యాంబ్లింగ్ చేయకూడదు, తర్వాత
ఇట్లా మత్తు పదార్థాలు సేకరించకూడదు, వ్యభిచారం చేయకూడదు. ఈ 4 కూడా చేయకుండా ఉండాలి. ఇవి ధర్మానికి 4 పిల్లర్స్ అన్నమాట. ఇవి మన ఇస్కాన్లో కూడా మనం అనుసరిస్తున్నటువంటివి ఈ 4 కూడా. సత్యయుగంలో ఇవన్నీ కూడా చేసేవాళ్ళు. అక్కడ ఎట్లా అయితే సత్యయుగం ఉందో ఇప్పుడు మనం కూడా మొదటి పాదం కలియుగ మొదటి పాదంలో ఉన్నాం కాబట్టి ఇప్పుడు గోల్డెన్ ఏజ్ నడుస్తున్నది మనకి. సత్యయుగం, కలియుగంలో సత్యయుగం మనది. కాబట్టి ఇప్పుడు మనము ఆ భగవంతుడిని ఎక్కువగా సేవించుకునేందుకు ప్రయత్నం చేయాలి. నేటి ప్రతి కుటుంబం యొక్క గాథ ఏంటంటే వాళ్ళు భార్యాభర్తలు కొట్టుకుంటూ ఉంటారు, అదేవిధంగా పిల్లలు కూడా తయారవుతూ ఉంటారు, వాళ్ళు నలిగిపోతూ ఉంటారు. కేంద్ర బిందువుగా కృష్ణుడిని కేంద్ర బిందువుగా చేసుకుంటే ఎలా ఉంటుంది? ఇలా పిల్లలతో సహా చక్కగా కీర్తన చేసుకోవటం, భజన చేసుకోవటం, శ్రవణము, కీర్తనము, స్మరణము, కథలు వింటము, భగవద్గీత వింటం, ఇవన్నీ కూడా చేస్తూ ఉంటారు. దైవీ సంపద్ విమోక్షాయ నిబంధాయ సురీమత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. దైవీ గుణాలు మోక్షం దిశగా పయనింపజేస్తాయి. దైవీ గుణాలు కలిగి ఉంటే గనక దైవీ గుణంతో ఉన్నవారు మోక్షానికి అర్హులు. అర్జునుడిది దైవీ గుణం, దుర్యోధనుడిదేమో ఆశ్రీ గుణం. దైవీ గుణాలు మోక్షం దిశగా తీసుకువెళ్తాయి, కానీ ఆశ్రీ గుణాలు బంధంలో చిక్కుకుపోయి ఉండటానికి కారణమవుతాయి. ఓ అర్జున, నువ్వు దైవీ గుణాలతోనే జన్మించావు కాబట్టి బాధపడద్దు, నీకు దైవీ గుణాలే ఉన్నాయి. ఆశ్రీ గుణాలు ఉంటే బంధం అంటే ఏంటి? కర్మబంధంలో చిక్కుకుపోతారు వాళ్ళు, మళ్ళీ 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 జన్మలు తీసుకుంటూ ఉంటారు ఆశ్రీ గుణాలు ఉన్నవాళ్ళు. అది చెప్తున్నారు. హరే కృష్ణ. మా కోస్ట్ ఎవరున్నారో కొంచెం మీరు చూసుకుంటూ ఉండండి, ఎవరిని మాట్లాడకుండా చూసుకుంటూ ఉండండి, వాళ్ళని మ్యూట్ తీస్తూ ఉండండి. అసత్యం అప్రతిష్టంతే జగదాహురని ఈశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. వారు ఈ జగత్తు అసత్యమని, ఆధారము అధిపతి లేనిదని అంటారు. మైథునం కోరిక వలననే ఇది తయారైందని, కామం తప్ప సృష్టికి మరో కారణం లేదని వాళ్ళు వాదిస్తారు. అది ఈ జగత్తు మొత్తం కూడా అసత్యం. సత్యం అంటూ ఆ భగవంతుడేం లేడు. అసత్యం అంటే భగవంతుడేం లేడు, ఏం ఆధారం అంటూ ఏం లేదు, కాబట్టి భగవంతుడు లేడు. అధిపతి కూడా ఎవరు లేరు మనకి. మనకి ఆ భార్యాభర్త మైథున క్రియ వల్లనే మనకి పిల్లలు పుడుతున్నారు అని చెప్పినని వాదిస్తారు వాళ్ళు. సృష్టికి కారణం అది, కాబట్టి మళ్ళీ జన్మ వస్తుంది, ఎక్కడో పుడతాము, ఏదో అవుతుంది, ఈ పాపాలన్నీ మనం క్యారీ చేస్తాము, అవి అనుభవించాల్సి వస్తుంది. వీటన్నింటినీ కూడా వాళ్ళు నమ్మరు అనమాట. నమ్మకుండా చాలా గర్వంగా ఉంటారు, తప్పులు చేస్తూ ఉంటారు, అబద్ధాలు చెబుతూ ఉంటారు, అవన్నీ కూడా చేస్తూ ఉంటారు. ఆసురీ సంపద ఉన్న వాళ్ళు, అసుర స్వభావం కలిగిన వాళ్ళకి చేయదగ్గదేదో చేయకూడదేదో కూడా తెలియదు. వాళ్ళల్లో శుచిత్వం, సదాచారం, సత్యం కానీ వాళ్ళలో కనిపించవు. వీళ్ళేంటంటే రహస్యంగా బతుకుతూ ఉంటారు. వీళ్ళు తప్పులు చేస్తూ ఉంటారు. ఆ తప్పుకు పట్టుబడకుండా గవర్నమెంట్ కూడా శిక్షలు విధిస్తుంది, కొన్ని రూల్స్ పెడుతుంది. రూల్స్ అండ్ రెగ్యులేషన్స్ పాటించకపోతే వాళ్ళకి శిక్షలు పడతాయి. ఆ శిక్షలు తప్పించుకోవడానికి వాళ్ళు తప్పించుకోకుండా దొంగగా తిరుగుతుంటారు, అబద్ధాలు ఆడుతూ ఉంటారు. ఇవన్నీ కూడా, ఈ శిక్షలన్నీ భగవంతుడు కూడా వేస్తాడు. ధర్మం ప్రకారంగా నడుచుకోకపోయినా కూడా భగవంతుడు శిక్షలు వేస్తాడు, మనకి పడతాయి అవి. అది గుర్తించాలి మనం. ఏతాం దృష్టిమపష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. ఇటువంటి దృక్పథంతో
గట్టిగా ఉండి తప్పుదోవ పట్టిన జీవాత్మలు అల్పబుద్ధితో మరియు క్రూర కార్యాలలో ప్రపంచానికి శత్రువులుగా మారి కీడు చెలిగించేవి దారుణమైనవి పనులు చేస్తూ ఉంటారు. వాళ్ళు బాంబులు వేయటం, మనుషుల్ని చంపేయటము, ఇవన్నీ కూడా చేస్తూ ఉంటారు. మనకి ఉగ్రవాదం మేము చేసింది మాదే కరెక్ట్ అని చెప్పనని వాళ్ళు వెళ్తూ ఉంటారు అనమాట. ఆ ఉగ్రవాదం చేస్తూ ఉంటారు. దాని మూలంగా ఆ బాంబులు వేయటం అన్నీ చేసినందువల్ల ఏంటంటే ఆ గన్స్ తీసుకొచ్చి అందరినీ కాల్చి పారేయటం, ఇవన్నీ కూడా చేస్తూ ఉంటారు వాళ్ళు. ఆసుడి ప్రకృతి, అది తప్పుదోవ పట్టిన జీవాత్మలు. ఆత్మ ఏంటంటే తప్పుదోవ పడుతుంది అనమాట. అవిద్య మూలంగా వాళ్ళకి రజోగుణం తమోగుణం పెరిగిపోయి ఉంటాయి. దృఢ విశ్వాసం ఉండదు, శ్రద్ధ ఉండదు దేని మీద. శ్రద్ధ దృఢ విశ్వాసం లేనందువల్ల సాధు సంఘం ఉండదు వాళ్ళకి, భగవంతుడిని నమ్మరు. ఇవన్నీ లేనందువల్ల వాళ్ళు అన్ని తప్పు పనులే చేస్తూ ఉంటారు. వాళ్ళ మనసులో వచ్చే ఆలోచనలు కూడా తప్పు దిశగా వాళ్ళని పయనింపజేస్తూ ఉంటుంది అన్నమాట. మనసు ఇంద్రియాలు కూడా తప్పు చేస్తూ ఉంటాయి వాళ్ళకి. అసలు స్వభావాల నమ్మకాలు. శాస్త్రాలను అనుసరించరు, వారికి చేయదగిన పనులు చేయకూడనివి ఏంటో తెలియదు. అపరిశుభ్రత, వారి నియమాలను పాటించరు, ఎట్లా పడితే స్నానం చేయరు, పళ్ళు దోకోరు, ఎట్లా పడితే అట్లా తింటూ ఉంటారు. ఒక పొద్దున రాత్రి మధ్యాహ్నం ఏది టైం ఉండదు వాళ్ళకి, ఒక కంట్రోల్ ఉండదు. తర్వాత సమగ్రుడిని, శక్తి, నేను చాలా గొప్పవాడిని అనుకుంటూ ఉంటారు. అసభ్యమైన ప్రవర్తన కలిగి ఉంటారు. ప్రతి ఆడవాళ్ళని అందరినీ కూడా హింసిస్తూ ఉంటారు. నేను సర్వ నియంత్రకుడిని, భోక్తని నేనే అని చెప్పి అనుకుంటూ ఉంటారు. అసత్యవంతులు, స్వీయ కేంద్రీకృత, ఇవన్నీ కూడా కలిగి లక్షణాలు కలిగి ఉంటారనమాట. నేనే భోక్తని అంటారు అని భగవంతుడికి నివేదన చేయరు. నివేదన చేయకుండా ఆహారం తీసుకుంటే అది పాపాన్ని భుజించినట్టే అని మన భక్తులని చెప్తున్నాం. అవన్నీ వాళ్ళు నమ్మరు. మేము సంపాదించుకున్నా మేము తింటాం కడుపు నిండా అంటారు వాళ్ళు. వీళ్ళ వైఖరి ఏంటంటే ఇంద్రియతర తృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరం. నాకు ఇది చూడాలనుంది, చూస్తా నేనంతే. నాకు ఇది వినాలనుంది కాబట్టి వింటాను, దీంట్లో తప్పేంటి? ఎవరు చెప్పారు? ఎక్కడ రాశారు? ఏ శాస్త్రంలో ఉంది? ఈ శాస్త్రాలు ఏంటి? ఇవన్నీ మాట్లాడతారనమాట. వాళ్ళు దేన్ని నమ్మరు. లెక్కలేనన్ని ఆందోళన, నమ్మకపోయినందువల్ల ఏమవుతుంది? లెక్కలేనన్ని ఆందోళనలు, వేలాది కోరికలు, వలయం, కామక్రోధాల్లో నిమగ్నమై ఉంటారు. తర్వాత ఇంద్రియ తృప్తి కోసం చట్టవిరుద్ధమైన మార్గాల ద్వారా డబ్బును భద్రపరుచుకుంటారు. ఒక ట్యాక్స్ వేస్తారు గవర్నమెంట్ వాళ్ళు, ఆ ట్యాక్స్ని వాళ్ళు కట్టకుండా మూటలు కట్టి అండర్ గ్రౌండ్లో పెట్టుకుంటారు డబ్బులంతా కూడా. బ్యాంకుల్లో వేయరు. బ్యాంకుల్లో వేస్తే తెలుస్తుంది గవర్నమెంట్కి. అందుకని అవంతా కూడా తప్పు మార్గాల్లో సంపాదించిన ధనం అంతా, దొంగధనం అంతా మొన్న జరిగింది కదా, మూటలు మూటలు తీసుకొచ్చి మన నదుల దగ్గర, చెరువుల దగ్గర ఇట్లా పారేశారు దొంగగా. ఆ నోట్లు ఇంక పనికిరావు అనేటప్పటికీ. అట్లా తప్పు పనులన్నీ కూడా అనుసరిస్తూ ఉంటారు. వేరే వాళ్ళు వీళ్ళ తెలివితేటలతో వేరే వాళ్ళు డబ్బులు దాచిపెట్టుకుంటే ఆ బ్యాంకుల్లో డబ్బుల్ని వాళ్ళు ఇచ్చేస్తూ ఉంటారనమాట, హ్యాకింగ్ చేస్తూ ఉంటారు. ఇవన్నీ కూడా తప్పు పనులన్నీ కూడా చేస్తూ ఉంటారు, మమ్మల్ని మించిన వాళ్ళు లేరు అని. అట్లాగే ఇక్కడ హిరణ్యకశిపుడు, ప్రహ్లాదుడిని చూడండి. ప్రహ్లాదుడు నారాయణ అన్నట్ట, అందుకని ఆయన తీసుకొని కోపంతో ఊళ్ళో వేసుకొని ఆయన్ని హింసిస్తున్నాడు. ఇక్కడ చూడండి, ఈయన కామం కోరిక ఏంటంటే ఆయన కోరిక పిల్లవాడు నారాయణ అనకుండా ఉండాలి. హిరణ్యకశిపు ఆయన మహా అనాలి, ఆయన చెప్పినట్లు వినాలి. క్రోధం, ఇది కామం, ఇది క్రోధం. క్రోధం అంటే ఏంటి? మొత్తం ఈ దేవిని చంపడానికి రెడీ అయిపోయాడు కంసుడు. ఆయన చాలా ఇష్టమైన చెల్లెలు ఆయనకి, అందుకే తీసుకొని వెళ్తూ ఉంటాడు. వివాహం అయిన తర్వాత అత్తగారింట దించడానికి స్వయంగా తీసుకొని వెళ్తాడు.
తీసుకొని వెళ్తూ ఉంటే దారిలో ఆకాశవాణి చెప్తుంది, అష్టమ గర్భంలో నీకు మృత్యు ఉంది, ఈమె నుంచి వచ్చినటువంటి అష్టమ గర్భం అని చెప్పినప్పుడు ఆమెను చంపడానికి ప్రయత్నిస్తాడు. ఇక్కడ లోభం, ప్రతిదాన్ని కూడా వశం చేసుకోవాలనేటువంటి కోరిక. ఈ రావణాసురుడు అమ్మవారిని ఆశించాడు. ఆశించేటప్పటికీ మొత్తం వంశం మొత్తం కూడా నాశనం అయిపోయింది ఆయనది. ఆత్మసంభావిత స్తబ్ధ ధనమానమదాన్వితాః యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. తమను తామే పొగడుకుంటూ వినయ విధేయతలు లేకుండా ధనమదంతో గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉంటారు. యజ్ఞం అంటే ఏంటి? విష్ణువుని తృప్తిపరచాలి. ఏ యజ్ఞం చేసినా సరే మనకి లాస్ట్లో పూర్ణాహుతి అని ఇస్తాం. ఆ పూర్ణాహుతి ఎవరికి ఇస్తారు? విష్ణువుకి ఇస్తారు పూర్ణాహుతి. మొత్తం మూటలాగా కట్టి ఆయనకి సమర్పించుకుంటారు అగ్నిదేవుడి ద్వారా. అట్లా శాస్త్రానికి విరుద్ధంగా చేస్తారు వీళ్ళు. మొత్తం ఎవరంటే ఈ ఆసురీ సంపద ఉన్న వాళ్ళు తమను తామే పొగుడుకుంటూ ఉంటారు. నా అంత గొప్ప వాళ్ళు లేరని చెప్పి నన్ను పొగుడుకుంటూ ఉంటారు. స్టేజ్లు ఎక్కుతారు నాయకులు, పక్కన ఉన్న 10 మంది చేత చెప్పించుకుంటారు, చాలా గొప్పవాడు అని పొగుడుతూ ఉంటారు. వాళ్ళని వాళ్ళు కూడా పొగుడుకుంటూ ఉంటారు. మైక్ తీసుకొని నేను అవి చేశాను, ఇవి చేశాను, నేను అంత గొప్పవాడిని, ఇంత బాగా గొప్పవాడిని అని. వినయ విధేయతలు ఉండవు వీళ్ళకి. ధనం విపరీతంగా ఉంటుంది. ఆ మదంతో ఉంటారు, గర్వంతో ఉంటారు, శాస్త్ర విరుద్ధంగా ప్రవర్తిస్తూ ఉంటారు. శాస్త్రంలో ఉండదు ఆ యజ్ఞం, అయినా కూడా పేరుకు మాత్రమే యజ్ఞాన్ని చేస్తూ ఉంటారు. వాళ్ళు అక్కడ ఉండకుండానే యజ్ఞాలు జరిగిపోతూ ఉంటాయి అన్నమాట. బ్రాహ్మణులు లేకుండానే దక్షిణలు ఉండవు, బ్రాహ్మణుడు ఉండడు, మంత్రం ఉండదు, ఏం లేకుండానే యజ్ఞం చేస్తూనే ఉంటారు. యజ్ఞం అయిపోతూనే ఉంటుంది. యజ్ఞం అంటే ఏంటి? వాళ్ళు చేసే క్రతువులు, వాళ్ళు చేసే పనులు అవన్నీ కూడా ఏం చేస్తారు? సారా ప్యాకెట్లు పంచుతూ ఉంటారు, సిగరెట్ ప్యాకెట్లు పంచుతూ ఉంటారు, డబ్బు పంచుతూ ఉంటారు, ధనాన్ని జనాలకి. దేనికి? వాళ్ళు గెలవటం కోసంగా పంచుతూ ఉంటారు. మేము ధన యజ్ఞం చేసామంటారు. దాన్ని ఏ విధంగా ఉపయోగిస్తున్నారు, ఎందుకు చేస్తున్నారు అన్నది వాళ్ళు తప్పుదోవలో ఆలోచిస్తూ ఉంటారు. నామమాత్రపు యజ్ఞాలు అన్నమాట ఇవన్నీ కూడా. అంటే ఫలవంతమైనవి కాదు. సమగ్రమైన ఫలవంతమైన యజ్ఞం అంటే ఏంటంటే ఆ భగవంతుడి కోసం చేసేదే సమగ్రమైన యజ్ఞం, భగవద్భక్తి. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రిత మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారం, బలము, గర్వము, కామము, క్రోధంచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవారు తమ దేహంలో మరియు ఇతరుల శరీరాల్లో ఉంటున్న నన్ను ద్వేషిస్తారు. వాళ్ళ హృదయంలో ఉన్నాడు భగవంతుడు, ఎదుటి వాళ్ళ హృదయంలో కూడా భగవంతుడు ఉన్నాడు, వాళ్ళని గుర్తించరు. ఇక్కడ చూడండి, రాజసూయ యాగం జరుగుతున్నది. రాజసూయ యాగం జరుగుతుంటే ప్రథమ తాంబూలం ఎవరికి ఇవ్వాలి అనేటువంటి ప్రశ్న వచ్చింది. అక్కడ ప్రథమ తాంబూలం ఎవరికి ఇవ్వాలి అంటే భీష్ముల వారు అడుగుతారు. భీష్ముల వారిని ఆ కృష్ణ భగవానుడు ఉన్నాడు కదా, ఆయనకి ఇవ్వమని చెప్తారు. ఆయన చెప్పేటప్పటికీ కృష్ణ భగవానుడికి ప్రథమ తాంబూలమా? యాదవుడు కృష్ణుడు, ఆయనకి ప్రథమ తాంబూలం ఏంటి? ఇంతమంది గొప్ప రాజులు ఉన్నాం అందరం, భీష్ముల వారికి ఇవ్వండి, భీష్ముడు గొప్పవాడు, ఇంతమంది ఉన్నారు గొప్పవాళ్ళు, వీళ్ళకి ఇవ్వకుండా ప్రథమ తాంబూలం ఈ రాజుకి ఆయనకి ఇవ్వటం ఏంటని చెప్పి నన్ను తిట్టడం మొదలు పెడతారు. శిశుపాలుడు తిట్టడం మొదలు పెట్టేటప్పటికి అప్పుడు 100 తప్పులు అయిపోతాయి. ఆయన చాలా వికృత రూపంతో పుడతాడు. పుట్టేటప్పటికి వాళ్ళు చెప్తారు, ఋత్వికులు చెప్తారు ఏంటంటే ఈయనని అందరి చేతికి ఇవ్వండి, ఎవరైతే ఈ పిల్లవాడిని ఎత్తుకుంటే ఈ వికృత రూపం పోయి మామూలు రూపం వస్తుందో వాళ్ళ చేతుల్లోనే సంహరింపబడతాడని.
ఆ కృష్ణ భగవానుడు కూడా వెళ్తాడు. వెళ్తే ఆయన చేతికి ఇస్తారు. ఇచ్చినప్పుడు ఆయన సంహరింపబడతాడు. ఆయన సంహరింపబడతాడని తెలుస్తుంది. మంచి రూపం వస్తుంది. వచ్చేటప్పటికి ఇంకా ఆ తల్లి ఆమె ప్రార్థిస్తుంది అనమాట, నా పిల్లవాడికి ప్రాణభిక్ష పెట్టమని. 100 తప్పుల వరకు నేనేమన్ను నీ కొడుకుని, 100 తప్పుల వరకు నేనేం మాట్లాడనంటారు. ఆ 100వ తప్పు ఇక్కడ అయిపోతుంది అనమాట. అయిపోగానే ఆయన కంఠాన్ని దునిమేయటం జరుగుతుంది, సుదర్శన చక్రం వచ్చి. ఆ విధంగా అహంకారం, బలం, గర్వం, కామం, క్రోధం చే కళ్ళు మూసుకుపోయిన వాళ్ళు భగవంతుడిని గుర్తించకుండా భగవంతుడిని చూసి అసూయపడుతూ ఉంటారనమాట. వాళ్ళు అసూయ కలిగి ఉంటారు. ఇతరుల శరీరాల్లో ఉన్నటువంటి భగవంతుడిని గుర్తించలేరు. వాళ్ళ శరీరంలో ఉన్న వాళ్ళని కూడా వాళ్ళు గుర్తించలేరు. ఆసురీం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యమ అధమాం గతిం. ఓ కౌంతేయ, అసలు జీవజాతుల్లోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతూ ఉంటారు. అంతకంతకి వాళ్ళు అధోగతి పాలవుతూ ఉంటారు కౌంతేయ అని చెప్తున్నారు అనమాట. కుంతి కుమారుడా, నన్ను చేరలేరు వాళ్ళు, ఈ లక్షణాలన్నీ కలిగి ఉన్న వాళ్ళు. ఇక్కడ అలెగ్జాండర్ యుద్ధాలు చేసి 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 లాస్ట్కి ఆయనకు కూడా మృత్యు సంభవించింది, అనారోగ్యం వచ్చింది. ఇంకా చనిపోతున్నాను అన్నప్పుడు ఏం సాధించాను నేను అన్నది ఆయనకు ఆలోచన వచ్చిందిట. మొత్తం ఇట్లా చేతులు బయటికి పెట్టి నా పెట్టెలో పెట్టి మూసేయండి, నన్ను ఏమీ సాధించలే, ఖాళీ చేతులతో వెళ్ళిపోతున్నా నేను అని చెప్పినాను. అది మనం ఏం సాధిస్తున్నాము అన్నది మనం మనం చూసుకోవాలన్నమాట. అది ఎప్పుడు సత్వగుణంలోనే కుదురుతుంది. రజోగుణం తమో గుణాన్ని తగ్గించుకోవాలి. అప్పుడే మనకి అభయం సత్వ సంశుద్ధి. ఈ మూర్ఖులు ఏంటంటే వాళ్ళు క్రమంగా వాళ్ళు అధోగతి పాలైపోతూ ఉంటారు. ఒక్కొక్కటే వదిలేస్తారు. వాళ్ళు వదిలేసేసి అధోగతి పాలవుతారు అన్నమాట. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. కామము, క్రోధము మరియు లోభము నరకానికి దారితీసే 3 ద్వారాలు. ఈ నరక ద్వారాలు 3 ఆత్మ వినాశనానికి కారణాలు. అందువల్ల ఈ 3ంటిని మనిషి విడిచిపెట్టాలి. కామం కానీ, క్రోధం కానీ, లోభం కానీ. ఈ 3 నరకానికి ద్వారాలట. నరకానికి వెళ్తారు ఈ 3 ఉన్నవాళ్ళు. కాబట్టి వీటిని కంట్రోల్ చేసుకోవాలి. ఇవి ఉండకూడదు మనిషిలో. ఏతైర్విముక్త కౌంతేయ తమో ద్వారైస్త్రిభిర్నరః ఆచారత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. కౌంతేయ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధమైన క్రమంలో పరమపదం పొందుతాడు. ఆత్మానుభూతి అంటే వాళ్ళు సత్వగుణంలో ఉండి చేసే కార్యాల మూలంగా మన అంతఃకల్మషం మొత్తం కూడా తొలగిపోతుంది. ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి అనేది తెలుస్తుంది. ఆత్మ ఎప్పుడు పరిశుద్ధంగా ఉంటుంది, కానీ ఆత్మ అవిద్యతో ఆవృతమవుతుంది. కళ్ళు ఎప్పుడు వాటి పవర్ కలిగే ఉంటాయి. కళ్ళకి చూసే దృష్టి ఉంటుంది, కానీ చీకటి గదిలో ఉన్నప్పుడు కళ్ళు కనిపించవు మనకి. చీకటిగా ఉంటుంది, ఏ వస్తువు కనిపించదు మనకి. ఎదురుగుండా ఉన్న వస్తువు కూడా కనిపించదు. అంత మాత్రాన కళ్ళకి శక్తి పోయినట్ట కాదు. కళ్ళు చూడగలవు, కానీ చీకటిగా ఉన్నందువల్ల గుర్తించలేవు అన్నమాట. అట్లా ఆత్మ అవిద్యతో ఆవృతమవుతుంది. అవిద్యతో ఆవృతమైనందువల్ల ఏది మంచి ఏది చెడు అన్నది దేహభ్రాంతిలో ఉంటుంది. దేహం తప్పులు చేస్తూ ఉంటుంది, అన్నీ నేనే చేస్తున్నాను అనుకుంటూ ఉంటుంది ఆత్మ. ఎప్పుడైతే ఆ విద్య ఆవృతమైన ఆత్మ విద్యతో నిండిపోతుందో సత్వగుణంలోకి వచ్చేస్తారు. సత్వగుణంలోకి వచ్చి మంచి పనులు చేయడం మొదలు పెడతారు. వాళ్ళు పద్ధతిగా ఉంటారు, శాస్త్రాధ్యయనం చేస్తారు. సత్వగుణంలో ఉన్న వాళ్ళకు మాత్రమే
ఆ శాస్త్రం అంటే ఏంటి అన్నది అర్థమవుతుంది. సత్వగుణంలో ఉంటేనే దృఢమైన శ్రద్ధ ఏర్పడుతుంది. దృఢమైన శ్రద్ధ ద్వారా ఆ గురువు చెప్పింది అర్థమవుతుంది అనమాట. అప్పుడు వాళ్ళు ఆ గురువు చెప్పింది అర్థమయ్యి ఆ భగవంతుడిని గురించి తెలుసుకొని భగవద్ధామానికి ఎట్లా చేరాలన్నది తెలుసుకొని దాన్ని చేయడం ద్వారా వాళ్ళు ఆ భగవంతుడి ధామానికి పరమపదానికి చేరుకోగలుగుతారు. యశాస్త్ర విధిముసృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం న పరాంగతిం. శాస్త్రాల ఇక్కడ ఉంది. శాస్త్రాల విధులను విస్మరించి తన ఇష్టానుసారం పనిచేసేవాడు పరిపూర్ణతను, ఆనందాన్ని లేదా పరమ గమ్యాన్ని పొందలేడనమాట. శాస్త్రంలో ఏముంది? ధర్మం ప్రకారంగా ఎలా నడుచుకోవాలి, ఎలా బిహేవ్ చేయాలి, సత్వగుణంలో ఉండాలి, ఇవన్నీ కూడా వాళ్ళకు ఇష్టం ఉండదు. తన ఇష్టానుసారం నడుచుకుంటూ ఉంటారనమాట. నేను చెప్పిందే శాస్త్రం, నా వాక్కే ధర్మం అంటాడు అని దాని ప్రకారంగా పోతూ ఉంటారు వాళ్ళు. ఆ పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందలేరు వాళ్ళు శాస్త్రాలను అనుసరించకపోతే. ఇట్లా జూదం ఆడుతుంటారు, ఇల్లిటరేట్ సెక్స్ ఉంటుంది, ఇష్టం వచ్చినట్టు మాట్లాడుతూ ఉంటారు, అనవసరమైన ప్రోగ్రామ్స్ అటెండ్ అవుతూ ఉంటారు, ఇష్టమైన మాటలు మాట్లాడుతూ ఉంటారు. మనస వాచ కర్మణ వీళ్ళు శుద్ధిగా ఉండరు అనమాట. ఆ శుద్ధిగా ఉండనప్పుడు వీళ్ళు రజోగుణం తమో గుణంలో ఉంటారు ఎక్కువ. ఆ రజోగుణ తమో గుణాల ప్రభావం మూలంగా వాళ్ళు గమ్యాన్ని పొందజాలరు. తత్శాస్త్రం ప్రమాణంతే కార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహార్హసి. అందువల్ల చేయదగ్గ కార్యమేదో చేయకూడని కార్యమేదో నిర్ణయించుకోవడంలో మనిషికి శాస్త్రమే ప్రమాణం. శాస్త్ర విధానాలను తెలుసుకొని తదనుగుణంగా ఈ లోకంలో నీవు కర్మలు చేయాలి. ఏది మంచి ఏది చెడు శాస్త్రమే తెలియజేస్తుంది. ఆ శాస్త్రాన్ని ఎలా తెలుసుకోవాలి మనము? ఇట్లా భగవంతుడు చెప్పారు, మనకి దారి చూపించారు. భగవంతుడు సర్వలోక మహేశ్వరుడు, ఆయన ఇచ్చిందే శాస్త్రం. అది మొత్తం అన్నీ కూడా ఆయనవే. అన్నింటికీ కూడా గురువు ఎవరంటే భగవంతుడు, కృష్ణ భగవానుడు జగద్గురు ఆయన. అయినప్పటికీ కూడా ఆయన ఏం చేశారు? ఆ భగవంతుడిగా ఇక్కడికి వచ్చినప్పుడు ఆయన కూడా గురుకులంలో చేరారు. గురుకులంలో చేరి అభ్యాసం చేశారు గురువుని పెట్టుకుని. ఆ గురువు ద్వారా గురుముఖంగా వినాలి, గురుముఖంగా విని ఆ శాస్త్రాధ్యయనం చేయాలి అని చెప్పిన నేర్పించారు, మనకి చూపించారు, చేసి చూపించారు. అది ఆ శాస్త్రమే ప్రమాణం ప్రతిదానికి కూడా. ఆ శాస్త్రం ప్రమాణం అయినప్పుడు శాస్త్ర విధానాలను ఎట్లా తెలుసుకోవాలి మనం? ఒక గురువు చెప్పడం ద్వారా తెలుసుకుని ఆ తెలుసుకున్న దాన్ని ఆచరణలో పెట్టడం ద్వారా మనము మన కర్మబంధం నుంచి విముక్తిని పొందగలుగుతాము. సత్యయుగంలో మనకి ఇలా డిఫరెంట్ ప్లానెట్స్లో ఉండేవాళ్ళు. అసుర లక్షణాలు ఒక ప్లానెట్లో ఉంటే దైవీ లక్షణాలు వాళ్ళు ఒక ప్లానెట్లో ఉండేవాళ్ళు. హిరణ్యాక్షుడు, హిరణ్యాక్ష వరాహదేవ. ఈయన హిరణ్యాక్షుడు, వరాహదేవుడు. హిరణ్యాక్షుడు అంటే హిరణ్యకశిపుడి అన్న తమ్ముడు. వాళ్ళిద్దరు బ్రదర్స్. హిరణ్యకశిపుడు అన్నగారు హిరణ్యాక్షుడు. తర్వాత త్రేతాయుగంకి వచ్చేటప్పటికి డిఫరెంట్ కంట్రీస్. అంటే లంకలో రావణాసురుడు ఉంటే ఇక్కడ రాముల వారు ఉన్నారనమాట. అంటే డిఫరెంట్ కంట్రీస్లో ఉన్నారు త్రేతాయుగం వచ్చేటప్పటికి. ద్వాపర యుగం వచ్చేటప్పటికి పాండవులు కౌరవులు ఒకటే ఫ్యామిలీలో యుద్ధాలు వచ్చినాయి. ఇక్కడ ఒకే ఫ్యామిలీలో ఉండి వాళ్ళు చంపుకున్నారు ఒకళ్ళనొకళ్ళు. మొత్తం కూడా ఆ వంశం మొత్తం నశించిపోయింది. కలియుగం
కలియుగం వచ్చేటప్పటికి ఒకే మనిషిలో ఉన్నారట దైవీ లక్షణాలు, ఆశ్రీ లక్షణాలు. ఆశ్రీ లక్షణాలు ఇవి, దైవీ లక్షణాలు ఇవి. ఇక్కడ ఏంటంటే ఆశ్రీ లక్షణాలు, దైవీ లక్షణాలు. ఇక్కడ పాండవులది దైవీ లక్షణాలు అయితే దుర్యోధనుడు ఆశ్రీ లక్షణాలు అనమాట. ఇవి రెండు కూడా ఒకే కులంలో ఉన్నారు, ఒకే ఫ్యామిలీలో ఉన్నారు. ఇక్కడేమో ఒకటే కంట్రీలో ఉన్నారు, డిఫరెంట్ కంట్రీస్. ఇక్కడ దైవీ లక్షణాలు, ఆశ్రీ లక్షణాలు. ఇక్కడ ద్వాపర యుగానికి వచ్చేటప్పటికి ఒకటే ఫ్యామిలీలో ఒకే వంశం. కలియుగం వచ్చేటప్పటికి ఒకటే మనిషిలో ఇద్దరు ఉంటారనమాట. దైవీ లక్షణాలు ఉంటాయి, ఆశ్రీ లక్షణాలు ఉంటాయి, రెండూ ఉంటాయి. మనం ఏం చేయాలి? ఆశ్రీ లక్షణాలని వదిలేసి దైవీ లక్షణాలని ఇంప్రూవ్ చేసుకునేందుకు ప్రయత్నం చేయాలి. అది ఎలా ఇంప్రూవ్ అవుతాయి? మనకి సత్వగుణంలో ఉంటూ ప్రతి వాళ్ళు ఇలా జపం చేయాలి. భగవంతుడి మహామంత్రాన్ని జపం చేయాలి. జపం చేయటం, శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, వందనము, దాస్యము, సఖ్యము, ఆత్మనివేదనం. అట్లా భగవంతుడికి ఏ విధంగా సేవ చేయగలిగితే ఆ విధంగా సేవ చేస్తూ ఉండాలి. అది సేవ చేయటానికి కూడా సత్వగుణంలో ఉన్నప్పుడే వాళ్ళకి మాత్రమే చెయ్యాలి అనేటువంటి కోరిక కూడా కలుగుతుంది. అందుకని మనం రజోగుణం, తమో గుణం లేకుండా చూసుకోవాలి. కోపం రావడము, ఎదుటి వాళ్ళని తిట్టటము, బ్యాడ్ హ్యాబిట్స్ చేసుకోవటం, ఇవన్నీ కూడా మనకి రజోగుణం కిందికి వస్తాయి. కృష్ణం వందే జగద్గురు. జగత్తు మొత్తానికి గురువు ఎవరంటే కృష్ణ భగవానుడే. ఆయనే మనకి గురువు దగ్గరికి వెళ్ళి విద్యాభ్యాసం చేస్తూ మనం కూడా ప్రతి వాళ్ళకి కూడా గురువు ఉండాలి అని చెప్పారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ. ఎవరికైనా డౌట్స్ ఉంటే చెప్పండి ఈరోజు చాప్టర్లో. హరే కృష్ణ. భక్తులు ఎవరికైనా డౌట్స్ ఉన్నాయా ఈరోజు చాప్టర్లో? డౌట్స్ ఏం లేవా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. చెప్పండి. ఇక్కడ 16.22 శ్లోకంలో పరమ సంపద